আমার একটা রিকোয়েস্ট থাকলো, হকলে তার লাগি দোয়াটা জারি রাখবা যে আল্লায় যেন তারে আমরার মাঝে আবার ফিরাইয়া দে। তো মেয়ে আর আমার ওয়াইফ তারা রিকভারি করতা পারছইন না। বাচ্চার লগে রাত্রে আমার লাস্ট আলাপ অইছে, আর সকালে উঠিয়া তো তারা গেছইন গি নানি হলিডে। ফল আমি আমার কমিউনিটির মানষরে হকলরে এপ্রিসিয়েশনর মাধ্যমে জানাইতাম চাইরাম, অত মানুষে এই ইনসিডেন্ট হুনিয়া, আপনারা হকলে জানছইন একটা ইনসিডেন্ট অইছে 23rd of July, West Mersea C বিচো। আমার ফ্যামিলির সকল সদস্য গেছলা ওখানো, একটা পর্যটন এলাকাত তারা ঘুরাত গেছলা। যাওয়ার পরে বিকালে একটা অ্যাক্সিডেন্ট তারার লগে ঘটি গেছে। ঘটার পরে আমার ফ্যামিলির ছয়জন মানষরে বাসাইয়া লইয়া গেছিল গি। সে আমার ওয়াইফে আর আমার ছোটো মেয়ে তারা রিকভারি করতা পারছইন না। আর আমার একটা বাগনাও আছিল ইখানোর মাঝে, তারা তিনোজনে রিকভারি করতা পারছইন না। এখন আমার বাগনা এখনো হসপিটাল আছে, হে ইনটেনসিভ কেয়ারো, আমার বাগনার আব্বা তাইনও লগে আছইন। আর আমার ছোটো মেয়ে আর আমার ওয়াইফ তারা রিকভারি করতা পারছইন না। আপনি বিশ্বের যে কোনো দেশে অবস্থান করলেও আমাদের সাথে স্বল্প মূল্যে হজে যেতে পারবেন। বাংলাদেশ ও সৌদি সরকার অনুমোদিত আল ইহসান ট্রাভেলস, ধোপাদিঘীর পূর্ব পাড়, সিলেট। আর আমার শহীদ অইছইন ইখানোর মাঝে। আর আমার বড় ছেলে আর মেয়ে আর আমার আরো বাগনা তারা উঠি আইছইন। তে ইখানো লোকালও কিছু মানুষ আছিল, এরা খুব হেল্প করছে। ইনটেনসিভ কেয়ারর ইতা মানুষ, এরা যাওয়ার আগে, এসেক্স, ইয়ো যাওয়ার আগে আপনার, এই যে আপনার কলচেস্টারর যে অথরিটিজ আছে, ফায়ার ব্রিগেড আছে, এরা যাওয়ার আগে লোকাল পিপল যারা আছলা ইখানোর মাঝে, এরা তারারে হেল্প করছইন। হেরা যাইতে যাইতে অনেক লেট অইছে, এরপরে তারা হেলিকপ্টার সহ হসপিটাল লইয়া আইছইন। আর আমার বাচ্চাইন্তরেও লইয়া গেছইন হসপিটাল কলচেস্টার, লগালগ আমি অনো গেছি। তা আমি আমার পরিবারর পক্ষ থাকি আমার কমিউনিটির হকল মানষরে, যারা আমার বাচ্চাইন্তরে হনো সাহায্য করছইন, এই যে the local people অনো কমিউনিটি যারা, whoever was there on the seaside and they try to help my kids, my families. I'm really, really appreciating them actually from my family, from my community. আর আমার কমিউনিটি পিপল হকল যারা আছইন, যারা অত সময় ধরি মেসেজ দিয়া, ফ্লাওয়ার্স দিয়া, হকল সময় খোঁজ খবর রাখছইন, দোয়া বিভিন্ন জাগাত কমিউনিটির মানষে বিভিন্ন জাগাত দোয়ার আয়োজন করছইন আমার বাচ্চার লাগি, আমার ফ্যামিলির লাগি, যারা মারা গেছইন তারার লাগি। আমার যুক্তরাজ্য বিএনপির পক্ষ থাকি এবং বিভিন্ন সোশ্যাল মিডিয়ার পক্ষ থাকি এবং বিভিন্ন লন্ডনর বিভিন্ন এলাকা থাকি আমারে ফোন করছইন, লুটন থাকি, কার্ডিফ থাকি, বার্মিংহাম থাকি, বিভিন্ন জেলা থাকি ফোন করিয়া কইছইন, "আমরার মসজিদাইন্তো আমরা তারার লাগি দোয়া করাইরাম।" ওই যে দোয়া করছইন তারা হকলে, আমার বাচ্চার লাগি যে দোয়া করছইন, আমি আল্লাহর জিম্মায় আমার বাচ্চারে থই আইছি ভিতরে। আমি আর আমার শ্বশুর মুজিবুর রহমান মুজিব, তাইন কমিউনিটির একজন পরিচিত মানুষ, তাইন বিভিন্ন ট্রাস্টর লগে জড়িত, তাইন এই কমিউনিটির একজন স্বনামধন্য মানুষ। তান মেয়ে আমার ওয়াইফ আছলা এবং আমার বাবা সিলেটর দক্ষিণ সুরমা মুল্লাগা ইউনিয়নর বারবার নির্বাচিত চেয়ারম্যান মরহুম আলহাজ শেখ মখন মিয়া, তাইনও জেলার বিএনপিরও নেতা আছলা, একজন সামাজিক সালিশ ব্যক্তিত্ব আছলা, তান ছেলে আমি। তারা দুইজনর পরিচয়ে, তারা দুইজনর আওলাদ হিসাবে আমরা আপনারা হকলর গেছে চাইরাম যে আপনারা হকলে আপনারার দোয়াত আমার বাচ্চারে, আমার ওয়াইফরে স্মরণ রাখবা। আর আমার বাগনা এখনো ইনটেনসিভ কেয়ারো আছে, তার লাগি হকলে দোয়া জারি রাখবা। আমার একটা রিকোয়েস্ট থাকলো, হকলে তার লাগি দোয়াটা জারি রাখবা যে আল্লায় যেন তারে আমরার মাঝে আবার ফিরাইয়া দে। আর আমার কমিউনিটির মানষরে আমি আবার কইরাম, আপনারা যতখান আমরারে দেখাইছইন, সিম্প্যাথি দেখাইছইন, আমরা ইগু জীবনে শোধ করতাম পারতাম নায়। আপনারার দোয়াত আমরা আছলাম, আপনারাও আমরার দোয়াত থাকবা। আমার আস্তা কমিউনিটির মানুষ, আমার friend, family, relatives, আমার ফ্যামিলির যত মানুষ আছইন, আমার রিলেটিভস হকল যারা আছইন, এরপরে কমিউনিটির মানুষ যারা আছইন, এভরিওয়ান আমরা তারার লাগি অ্যাপ্রিসিয়েশন কররাম। আর আমি আরোকটা জিনিস কইতাম চাইরাম, to you, the Colchester hospital staff, nurse, doctors, they show us really respectfully, they show us cares, they treat us very nicely, beautifully. I really, really appreciate. Also, I try to appreciate the fire brigade, the local Essex community, local police also. Whatever they can do, they did. I really appreciate it. And especially the people who was there on the sea beach when the incidents happened, the people who jumped and the ladies also who jumped and saved my kids. I really, really appreciate and I felt for them from bottom of my heart and from my family. I try to appreciate them. If I get a chance to appreciate them, I will do that, the appreciation for them. I want to tell you these things. Please let them know. from my family. And I lost my daughter, I lost my wife. Please pray for them. Please pray for them. Please pray for them. আমার বাচ্চার লগে রাত্রে আমার লাস্ট আলাপ অইছে, আর সকালে উঠিয়া তো তারা গেছইন কি নানি হলিডেত। রাত্রে আলাপ অইছে তাইর লগে, আমার সব বাচ্চিন্তর লগে রাত্রে আলাপ অইছে, কিন্তু সকালে উঠিয়া তারা গেছইন গিয়া, আর তারা সব বইনাইন মিলিয়া গেছইন তো আমার ইনল সাইডর, এতে আমরা পুরুষ অকল আর গেছি না। আর তাইন ড্রাইভিং হিসাবে তাইনও গেছলা গি লগে, আমি পুরুষ আর গেছলাম না, আমি রই গেছলাম লন্ডন। পরে ইনসিডেন্ট হুনার পরে আর কি আমি লগালগ গেছি। আর আরেকটা জিনিস, আস্তা সিলেটর বিভিন্ন মানুষ আমার বাড়িত যে গেছইন, গিয়া আমার বাড়িত গিয়া আমার ঘরো গিয়া কমিউনিটির মানুষ, আমার লোকাল এলাকার মানুষ, এলাকার মহিলা অকল সহ, এবং সিলেটর রাজনৈতিক ব্যক্তিত্ব, ব্যবসায়ী অকল লাগাইয়া সব আমার বাড়িত গিয়া দোয়ার ব্যবস্থা কররা বারবার। আমার সহপাঠী অকল যারা আছলা, সবে গিয়া অনো দোয়ার ব্যবস্থা করছইন। আমি বড় অ্যাপ্রিসিয়েশন করলাম তারারেও, তারার লাগিও আমরা দোয়া করমু। আমি অখানতা আপনারারে জানাইলাম, আমরা ভেরি অ্যাপ্রিসিয়েট করছি। আর আমার Running a restaurant? Your food deserves the spotlight. Currywalla Media. Let's make your food famous.